옛날, 아주 먼 옛날, 아주 작은 파동이 있었습니다. 그로부터 우주는 비롯되었고, 지금부터 그 아름다운 이야기를 시작하겠습니다. 안녕하십니까. 저는 경락혁명가이며 리코드 의수를 발명한 명예의학박사 이홍재입니다. 오늘 강의는 49번째로 먼저 시간에 이어서 리코드 의술에 대한 이론과 치료 방법에 대해서, 그리고 제가 제시하는 결이라는 이론에 대해서 오늘도 자세히 설명을 드리도록 하겠습니다. 먼저 시간에 이학, 이기론, 그리고 성리학에 대해서 설명을 드렸습니다. 먼저 번에 말씀드리던 성리학을 마무리를 짓지 못하고 시간이 됐기 때문에 오늘도 먼저 시간에 이어서 성리학에 대한 것을 좀 더 살펴보도록 하겠습니다. 그곳에 소의 줄기에서 내려오는, 소의 결에서 내려오는 요 사와 어떤 같은 현상 중에서 물건 그랬을 때 사물 그런 두 개 합치면 사물이라는 단어가 이렇게 만들어지는 건데, 그 사물은 뭐냐? 사물이라는 건, 물이라는 것은 물체 그럴 때도 써요. 그 물체의 본질이 소에서 파생돼 나온 근원적인 어떤 작용 현상이다, 이런 말이에요. 그 물이라는 것은 그것이 또 여기서 체와 용이 또 나눠지는 거지 않습니까? 그러면 그 물건 이렇게 말씀도 하죠. 물건은 예를 들면 그러면 이게 그게 우리가 뭘 만들어냈을 때, 그죠? 건축 또는 무슨 농기구로 만든 그것은 뭐에 쓰는 물건인고, 그랬을 때 이거는 땅을 파는 물건이에요. 그럼 그 농기구잖아요. 그 사람이 만들어 놓은 거죠. 그것에 대한 물이라는 것은 근본적인 작용을 하는 근본적인 어떤 성향을, 그것을 물이라고 한다. 그리고 이제 이 물이라는 것을 우리가 일상에 사용하기 위해서 물을 이렇게 드러냈다. 물이 정에 근거해서 이를테면은 기가 작용해서 힘으로 나타나면서 요 기와 력을 더해서 물과 손과 머리가 이렇게 더해지면 아주 오묘한 거 만들어내지 않습니까? 그럼 오묘한 거 만들어낸 게 이를테면 뭐 손으로 쓰는 기호를 적는 기구, 연필, 그럼 그 연필, 그럼 지금 사람들은 연필 알지만 옛날 사람들이 보면 그거 뭐 하는 물건이고, 이렇게 쓰면 써져요. 목과 붓을 사용하지도 않고 그냥 써진다고? 써져요. 이건 연필이라고 부릅니다. 예를 들면 이렇게 그 물건입니다. 모든 산나만상 중에서 어떤 우리가 용도로 써서 이렇게 쓰는 것, 또는 그러지 않아도 그냥 이루어진 것 있잖아요. 그럼 그 물건 그럴 때 그 물이라는 개념은 우주자연 법계 중에서 정을 근거로 드러날 수 있는 근본적인 개념입니다. 그리고 이걸 양성적인 용이라는 근거로 드러났을 때 그것을 사라고 한다. 자, 그러면 이것이 이제 사물 그러죠. 사물 그러면 이렇게 드러난 어떤 형체, 형상, 이런 것들을 사물이라고 말하는 겁니다. 그 다음에 조금 또 이제 다른 거 한 단계 더 진행해 보죠. 음성적인, 이걸 체라고 한다. 사물 그러면 모양이 있잖아요. 그걸 형이라고 그러죠. 형, 그죠? 그리고 형상 그러지 않습니까? 사물이 있으면 그건 모두 사물의 물은 형상을 가지고 있죠. 물건 그러죠. 물건. 모든 물건은 형상이 있잖아요. 이 형이, 이거는 속하는 줄기에서 근원적으로 음성적인 형이 있으면 이것이 구체적인 모양으로 드러나는 것. 이걸 체라고 한다. 이것이 양성적인 용이다.
상입니다. 상. 이걸 합치면 형상이 되는데 물건이 물체로 드러나는 것을 상이라고 한다. 이것을 합쳐서 형상 이런 겁니다. 그것이 이제 이를테면은 어, 모양입니다. 어떤 형태의 실생활에서 흔히 쓰는 게 모양, 형상, 모양 이런 겁니다. 이것도 아까 본다. 용이라는 것이 작용 또는 양성적인 것과 용이라 본다. 그 다음에 이제 이것이 체용으로 나눈다 그랬잖아요. 예, 이게 이제 신체, 형체 이랬을 때 그 형체, 구체적인 어떤 예, 모양, 제가 구체적인 이럴 때 체가 바로 음성적인 이 체입니다. 이 체가 음성적인 바탕에서 이루어지는 모든 것을 뭉뚱그려서 설명을 해야 되니까 그걸 체라고 했었던 거예요. 이것이 이제 체로 드러나는 것을 양성적인 용이라고 그런다. 여태 제가 음성적인 것, 양성적인 것 얘기하면서 음성적인 것은 체로 설명합니다. 양성적인 건 용의로 설명합니다. 그랬지 않습니까? 그 용의로 체가 근원적으로 바탕이 된다면 여기서 이제 드러나는 형상 또는 이것이 쓰여짐, 체가 쓰여짐, 이걸 용이라고 부르는 거죠. 이런 용이라는 글자가 어디서 왔느냐? 이거는 양성적인 원이라는 것을 근거로 드러난 형상에 속하는 것 중에 체를 근거로 드러난 것, 어떤 물체가 있습니다. 이건 물체는 뭐 하는 물건인 용이 뭐냐? 예, 용도가 뭐냐? 이거 용도가 용이 이거 물 담는 거예요. 그럼 물은 뭐 하는 건데? 예, 이게 마실 수 있는 거 이런 겁니다. 이제 성리학에서 설명하는 이기론 중에 예, 우리 실생활에서 이 심리학이 어떻게 적용되고 그러니까 이제 뭐냐면 예, 이것을 반대로 설명을 드리면 우리 생활을 근거로 이론이 만들어지는 거 아니겠어요? 우리 생활에서 필요하니까 그것을 예, 분석하는 거 아니겠어요? 우리 생활을 분석하다 보니까 근원적으로 이렇게 접근하게 되고 그 근원적인 것을 체계를 이게 만들어서 우리 생활에서 사용하는 것을 예, 그것은 이런 근거에 의해서 이렇게 사용을 한다라는 그래서 이제 예를 들면 언어도 지금 이제 계속 설명드린 바와 같이 예, 우리 생활의 실생활에서 모든 언어의 구성이 이렇게 성리학에서 분석을 해서 이렇게 구획을 지우면 결이 그쪽에 예를 들면 줄기로 설명을 드릴 수 있는 그런 분야다. 이런 설명을 드리는 겁니다. 그러니까 성리학이라는 것은 어떤 그냥 실용적이지 않은 그런 헛소리가 아니고 우리 실생활에서 모두 사용하고 있는 우리가 실생활에서 사용할 때의 그 단어의 근원, 그 근원의 철학적인 것을 이렇게 규명해서 설명을 드리는 겁니다. 그래서 이걸 예, 정말 이해하면 아 그게 그렇구나. 그러고 이해하면 이게 이제 폭이 넓어지죠. 근원을 이해하게 되는 거죠. 예. 그래서 그 먼저 번에 설명드렸었던 지금 요 이제 실생활에서 우리가 뭐 성질이나 성능이나 뭐 이런 것들을 모두 이렇게 설명을 드려왔는데 그것을 먼저 번에 의해서 간단하게 요약하면 예, 자연의 원리, 본질, 이 본질 중에 땅 속에 들어있는 씨앗은 이를테면 그렇죠? 땅 속에 씨앗이 들어있는데 거기서 싹이 나왔어. 꽃이 폈어. 이 꽃이 어디서 폈지? 그러면 이제 이게 그 줄기가 있고 줄기 속에는 뿌리가 있고 그 뿌리가 예를 들면 어떤 영양분이나 이게 수분을 이렇게 빨아들이면서 이제 이게 드러난 것이 꽃인데 그럼 꽃이 왜 이제서 드러났어? 꽃이 폈어. 이 꽃을 피우는 그것은 이제 이 꽃을 피우는 데는 온도와 습도와 뭐 이제 영양분들이 모두 이렇게 함께 모여서 꽃이라는 것으로 이렇게 드러나는 것이다. 그런 설명을 드리는 거예요. 그러니까 이제 그게 본성이 요건 꽃으로 그것도 분홍색으로 요것도 3월쯤 되면 이제 얼음이 녹으면서 따뜻한 바람이 불면서 이제 이렇게 꽃망울부터 시작해서 이렇게 탁 피어난다. 그랬을 때 이거 혼자 피는 게 아니라 한 줄기에서 나타나는 이게 여러 개, 이런 가지에서 꽃망울이 터지고, 그리고 옆에 나무 그냥
예, 산 등고선에 따라서 이렇게 꽃이 탁 피어난다. 꽃이 피었어요. 저는 예, 도봉산에 매주 토요일을 올라가는데 그러면 요게 한 300m 정도 선에서 쫙 피는데 거기서 한 100m도 올라가면 아직 안 핀단 말이죠. 온도 습도가 아직 맞지를 않았다는 거죠. 그거 본질이 뭐냐? 이런 설명을 드리는 거예요. 오늘은 이제 지금 오늘 날짜로 보면 오늘이 8월 27일, 8월의 마지막 일요일이죠. 그러는데 이제 엊그제에 처서가 지났습니다. 입추 지나고 처서 지나고 그러죠. 근데 처는 여기 머물다. 처는 덥다. 더위가 아직 머문다 이거예요. 더위가 아직 머무는데 요 일주일 전에 그 뭐 아주 그냥 36도 이렇게 가지 않았습니까? 그러면 그때 36도 이렇게 가던 것이 그냥 한풀 꺾여서 그냥 아유 글쎄 오늘은 29도 이러는데 내일 27도래요. 그래서 이제 비바람이 좀 불 것 같아요. 그러니까 비바람이 부르니까 더위가 기온도 이렇게 이제 꺾인 것 같습니다. 이게 이런 거예요. 이것을 설명하는데 우주에서 인공위성이 보면서 아니 언제쯤 비 오고 언제쯤 이제 기온이 이렇게 될 겁니다. 미리 뭐 일주일 것도 다 이렇게 예시를 하지 않습니까? 그런데 우리가 그거예요. 일기예보가 내일을 알면 얼마나 편하겠어요. 저는 내일 이제 광주에 내려가는데요. 광주에 표를 예약을 해놨죠. 내일 이제 아침 새벽 6시, 5시 반부터 일어나서 뭐 준비하고 샤워하고 아침을 좀 먹고 그러고 이제 이렇게 7시쯤에 떠나야 돼요. 그러면 뭐 전철좀 기다리고 그러면은 뭐 이제 열차 타고 KTX 타고 광주를 이렇게 가고 그러는 거 아니겠어요? 근데 저는 이제 내일 월요일 날 뭐 기온은 뭐 광주는 조금 1, 2도 높겠습니다만은 뭐 7도 정도 될 거다. 그럼 27도 정도 될 때 광주는 아마도 그럼 한 28도나 이렇게 되겠죠? 근데 이제 뭐 비가 올 것 같다. 예, 그런 거죠. 그럼 이제 비 올 준비를 또 해가지고 하는 거 아닙니까? 그러는 거예요. 이게 뭐냐면 이 자연의 원리, 자연의 본질을 이해하면 그러면 아유 그거 편리한 거죠. 그러는 거예요. 그러면 여기에서 알고 하면 좋은데 그런 거예요. 그런 거예요. 이게 뭐냐면 이 자연의 원리, 자연의 본질을 이해하면 그러면 아유 그거 편리한 거죠. 그러는 거예요. 그런데 이제 이 자연의 법계 중에서 음성적인 것이 있고 양성적인 것. 자연의 원리, 자연의 본질 아닙니까? 이거 부정하는 사람은 없을 거 아니에요? 예를 들면 그러면 과학적으로 말해서 플러스 요인이 있고 그러면 그것은 이해를 하고 그러면 마이너스 요인이 있다면 이해를 하고 음양 그러면 그것은 이해를 안 하실랍니까? 닐스 보라는 분이 이런 설명을 했어요. 양자역학이 거기서 이제 파생이 되기 시작하는 겁니다. 그런데 그 닐스 보라는 분은 있잖아요. 그분 문장에 그 문장이라는 게 예를 들면 그 가문의 어떤 상징적인 이런 디자인 아니겠습니까? 거기에 음양오행 태극 문양이 빡 가운데 들어 있습니다. 양자역학을 이해하는데 그런 일화도 있죠. 아인슈타인이 양자역학이 그거 아니야. 답이 여러 개가 나오고 그게 어떻게 답이 있다 없다 그건 말도 안 돼. 그건 말이 안 돼. 그러니까 야 답이 있는 것 갖고 설명하자고. 그러니까 그것을 닐스 보는 30분에 걸쳐서 음양오행이라는 것을 설명했다는 겁니다. 오늘은 또 이제 시간이 됐으니까 조금 더 남았는데 이게 또 이제 시간이 돼서 시간이요. 왜냐면 이걸 15분씩밖에 못합니다. 16분 되면 유튜브에 규격이 요게 제가 활용하고 있는 요 채널이 16분이 안 돼요. 15분밖에 안 됩니다. 오늘 여기까지 하겠습니다. 다음 시간에 또 계속 하겠습니다. 고맙습니다.